యేసు ప్రభు యొక్క బలి అర్పణ లేకపోతే మనిషి పాపము అలాగనే ఉంటది. దేవునికి స్తోత్రం. యేసు ప్రభు యొక్క శిలువ రక్త తర్పణము అనేది లేకపోతే మనిషి మోక్షానికి వెళ్ళడం అనేది ఆగిపోతుంది. దేవునికి స్తోత్రం. సో వితౌట్ జీసస్ క్రైస్ట్, యేసు ప్రభు లేకుండా మనము క్రైస్తవ్యాన్ని నిలబెట్టలేము. దేవునికి స్తోత్రం. యేసు ప్రభు లేకుండా క్రైస్తవ్యానికి ముగింపు లేదు. దేవునికి స్తోత్రం. క్రైస్తవ్యం లేకుండా మనిషికి పరలోకానికి సంబంధము రాదు. దేవునికి స్తోత్రం. యేసు ప్రభు లేకుండా క్రైస్తవం అనేది నిలబడేది కాదు. కనుక కేంద్ర బిందువు ఎవరయ్యా అంటే యేసుక్రీస్తు మాత్రమే. దేవునికి స్తోత్రం. యేసు ప్రభు దేవుడు కాకపోతే పాప పరిహారం అలాగనే ఉండిపోతుంది.